하룻밤이 모든 것을 바꿨다. 바다가 그를 데려갔다. 한수연은 서울에서 가장 영향력 있는 재벌가의 외동딸이었다. 사람들은 그녀를 부러워했지만 정작 수연의 삶은 유리상자 안에 갇힌 것처럼 숨막혔다. 아침부터 저녁까지 정해진 스케줄, 정해진 옷, 정해진 미소만이 그녀의 삶을 채우고 있었다. 그녀의 약혼자 박민재는 겉으로는 완벽한 신사였지만 냉정하고 계산적이었다. 그는 수연을 사랑한다기보다 소유하고 통제하려 했다. 이 결혼은 가문의 미래를 위한 거야. 그의 말은 늘 명령 같았고 반항할 수 없는 권위로 다가왔다. 수연은 마음속 깊이 답답함을 느꼈지만 아무도 그녀의 감정을 묻지 않았다. 가족 여행이라는 명목으로 수연은 초호화 크루즈 별표 부르던 별표에 오르게 된다. 푸른 바다 위에서라면 잠시라도 숨을 쉴 수 있으리라는 기대를 안고 배에 올라선 순간 그녀의 눈은 갑판 끝에 서서 바다를 스케치하는 한 남자를 발견했다. 그는 헝클어진 머리와 오래된 재킷을 입고 있었지만 눈빛만은 자유로웠다. 바다는 매일 다른 얼굴을 가져요. 남자는 부드럽게 말하며 연필로 파도를 그렸다. 그의 이름은 이준호, 가난하지만 자유로운 영혼을 가진 젊은 화가였다. 그는 복권에 당첨되어 우연히 이 크루즈에 오게 된 것이었다. 수연은 그 순간 처음으로 자유롭고 살아있다는 느낌을 경험했다. 그녀는 그가 말하는 바다처럼 자신의 인생도 변할 수 있을지 모른다는 희망을 느꼈다. 밤이 되자 그녀는 갑판에 홀로 서서 속으로 중얼거렸다. 혹시 내 인생도 내가 선택할 수 있을까? 하지만 민재는 이미 그녀의 관심을 눈치채고 있었다. 그의 눈빛은 차가웠고 속으로는 준호를 제거해야 한다고 생각했다. 수연은 아직 그 사실을 모르고 있었지만 마음속 깊은 곳에서 새로운 감정을 느끼기 시작했다. 준호는 수연에게 그림을 가르쳐주며 잘 그리려고 하지 마요. 느끼는 대로 그리세요 라고 말했다. 수연은 처음으로 손이 떨리는 것을 느꼈다. 그 떨림은 두려움이 아니라 설렘이었다. 그녀는 그와 함께 있는 순간 마음속의 유리상자가 서서히 깨지는 것을 느꼈다. 밤하늘 아래 바람이 부는 갑판에서 두 사람은 서로의 시선에 잠겼다. 아직 말은 없었지만 마음속으로 이미 작은 연결이 만들어지고 있었다. 수연은 깨달았다. 이 배 위에서 그녀의 인생은 이제 달라질 수도 있다는 것을. 다음 날 아침, 한수연은 어제 만난 젊은 화가 이준호를 다시 만났다. 갑판 한쪽에서 그는 바다를 스케치하며 미소를 짓고 있었다. 햇살이 그의 머리칼을 부드럽게 감싸며 바람에 휘날리는 재킷이 자유로움의 상징처럼 보였다. 수연은 살짝 웃으며 그에게 다가갔다. 오늘도 그리시나요? 네, 바다는 매번 다르게 보여요. 오늘은 특히 아름답네요. 준호가 대답하며 수연을 자연스럽게 바라보았다. 그 눈빛 속에는 진심과 따뜻함이 있었다. 수연은 마음이 두근거리는 것을 느꼈지만 동시에 이 감정이 얼마나 위험한지 알고 있었다. 그들은 매일 함께 걷기 시작했다. 아침 햇살 속에서 밤하늘의 별 아래에서 두 사람은 자연스럽게 서로의 이야기를 나누었다. 준호는 수연에게 그림을 가르쳤다. 잘 그리려고 하지 말아요. 느끼는 대로 그려야 진짜 그림이 되죠. 수연은 그의 말을 들으며 마음이 풀리는 것을 느꼈다. 그동안 그녀는 언제나 정해진 틀 속에서 살아왔기에 자신의 감정을 표현하는 법을 잊어버렸다. 준호와 함께라면 처음으로 마음껏 웃고 느끼고 숨 쉴 수 있었다. 하지만 민재의 그림자는 이미 다가오고 있었다. 그는 두 사람의 관계를 의심하며 점점 집착과 질투가 커져갔다. 그는 준호의 과거를 조사하고 거짓 혐의를 꾸며 그를 문제에 빠뜨리려는 계획을 세웠다. 저 남자와 어울리지 마. 민재의 경고는 부드럽지만 냉혹했다. 그는 내 세상이 아니야. 하지만 수연의 마음은 이미 움직이기 시작했다. 그녀는 고개를 저으며 조용히 말했다. 내 세상이 뭔지 내가 직접 알고 싶어요. 그날 밤 수연은 갑판 끝에서 바다를 바라보며 속으로 다짐했다.
내 마음은 이미 선택했다. 나는 자유를 느낄 권리가 있어? 그 후 수연과 준호는 배의 구석구석을 함께 탐험하며 작은 모험을 즐겼다. 승무원도 잘 모르는 숨겨진 공간, 오래된 갑판의 구석, 별빛이 반짝이는 라운지. 준호는 그녀에게 삶의 즐거움을 다시 가르쳐 주었다. 두려움 속에서도 웃을 수 있어요. 눈물 속에서도 꿈을 꿀 수 있어요. 준호의 말은 수연의 마음 깊숙이 스며들었다. 그녀는 이제 더 이상 유리 상자 속 삶에 갇혀 있지 않았다. 하지만 민재는 점점 더 가까워졌다. 그의 눈빛 속에는 질투와 분노가 뒤섞여 있었고 준호와 수연의 작은 행복조차 허락하지 않으려는 듯했다. 수연은 이 사실을 아직 모르고 있었지만 마음속에서 이미 두려움과 설렘이 공존하기 시작했다. 그리고 바다는 오늘도 그들의 운명을 알 수 없는 표정으로 조용히 출렁였다. 수연과 준호의 관계는 매일 조금씩 깊어지고 있었다. 갑판 끝에서 함께 서서 바다를 바라보는 순간 수연은 처음으로 마음속 깊은 설렘을 느꼈다. 그러나 그 감정은 동시에 위험을 품고 있었다. 그녀의 약혼자 박민재가 이미 그들의 관계를 눈치채고 있었다. 그 남자랑 어울리지 마, 민재의 경고는 이번엔 더 차갑게 다가왔다. 수연은 속으로 긴장했지만 이제는 마음속에서 작은 반항이 솟아오르고 있었다. 내 인생은 이제 내가 선택할 거야. 준호는 수연에게 점점 더 많은 삶의 즐거움을 가르쳤다. 작은 웃음, 자유로운 호흡, 그리고 마음껏 상상하는 법. 그는 수연에게 삶을 다시 알려주고 있었지만 그들은 아직 아무도 모르는 위험 속에 있었다. 하루는 준호가 수연에게 비밀스러운 장소를 보여주었다. 오래된 갑판 구석, 사람들의 시선이 닿지 않는 곳. 그곳에서 준호는 작은 스케치를 꺼내며 말했다. 이 그림은 당신을 위해 그린 거예요. 그냥 느끼는 대로. 수연은 그의 눈을 바라보며 처음으로 진심으로 마음이 열리는 것을 느꼈다. 그 떨림은 설렘과 두려움을 동시에 안겨주었다. 하지만 민재의 그림자는 점점 가까워지고 있었다. 그는 준호의 과거를 조사하며 작은 거짓을 만들 계획을 세웠다. 수연이 알지 못하는 사이 민재는 준호를 문제에 빠뜨릴 준비를 하고 있었다. 그의 눈빛 속에는 단순한 질투가 아니라 집착과 소유욕이 뒤섞여 있었다. 한밤중 민재는 수연을 방으로 불러 말했다. 내가 널 위해 최선이라고 생각한 거야? 준호와의 일은 내 미래를 망칠 뿐이야. 하지만 수연의 눈빛은 단호했다. 제 미래는 제가 선택할 거예요. 그 순간 그녀는 자신이 더 이상 유리 상자 속 삶을 살지 않겠다고 마음속으로 결심했다. 준호와 함께 있을 때 느낀 자유와 설렘은 그 어떤 권위나 명령보다 강력했다. 그들은 서로를 바라보며 손을 맞잡았다. 바람이 차갑게 불었지만 그 순간의 온기는 그 누구도 빼앗을 수 없었다. 하지만 그들의 행복은 오래 가지 못할 것이었다. 민재는 이미 다음 계획을 준비하고 있었고 바다 위의 운명은 점점 더 위험하게 움직이고 있었다. 그날 밤 갑판에 홀로 서 있던 수연은 별빛 아래에서 속으로 다짐했다. 누구도 내 마음을 막을 수 없어. 내 선택이 나를 자유롭게 할 거야. 하지만 바다는 오늘도 조용히 그들의 운명을 예고하고 있었다. 차가운 물결 아래 숨겨진 위협과 다가올 비극의 그림자가 서서히 드리워지고 있었다. 한밤중 블루던 크루즈는 고요한 바다 위를 미끄러지듯 항해하고 있었다. 갑자기 경보음이 울리며 배가 크게 흔들렸다. 승객들의 비명과 금속이 부서지는 소리가 동시에 퍼졌다. 무슨 일이야? 승무원들이 달려왔다. 하지만 아무도 예상치 못한 것이 있었다. 거대한 빙산이 배와 충돌했다. 수연은 갑판 위에서 준호를 찾았다. 차가운 바람이 얼굴을 때리며 물이 갑판 위로 밀려왔다. 사람들은 공포에 질려 서로 밀치며 탈출을 시도하고 있었다. 준호, 수연이 소리쳤다. 그의 모습은 수면과 혼란 속에 묻혀 있었다. 준호는 그녀를 향해 달려오며 손을 내밀었다. 수연아, 빨리 살아야 해. 같이 가요.
수연은 울부짖었지만 준호의 눈빛은 단호했다. 아니야. 당신이 살아야 해. 그 순간 수연은 처음으로 진정한 사랑과 희생의 의미를 느꼈다. 그의 눈빛 속에는 자신을 살리려는 강한 의지와 떠날 수밖에 없는 슬픔이 섞여 있었다. 배는 점점 더 기울고 구조용 보트는 부족했다. 사람들은 살기 위해 뛰어야 했고 혼란 속에서 준호는 자신의 위치를 포기하며 수연을 보트에 밀어넣었다. 안 돼. 제발. 수연은 손을 잡으려 했지만 준호는 마지막 미소를 남기고 그녀를 밀어넣었다. 차가운 바닷물이 그녀의 발목을 스쳤고 그녀의 눈앞에서 준호가 서서히 파도 속으로 사라졌다. 수연은 손을 뻗었지만 그의 손은 이미 멀리 있었다. 그 밤 승객들은 겨우 구조되었지만 배는 거의 반파 상태였다. 수연은 구명보트 위에서 떨고 있었다. 마음속 깊은 곳에는 준호가 아직 자신과 함께 있다는 감정만 남았다. 그날 이후 수연은 처음으로 깨달았다. 진정한 사랑은 소유가 아니라 희생 속에 있다. 밤하늘에는 별빛이 반짝였지만 바다는 여전히 차갑고 잔인했다. 한편 민재는 이번 사고를 통해 수연을 완전히 통제하려던 계획이 무산되자 분노와 집착이 더욱 깊어졌다. 그의 그림자는 여전히 가까이 있었다. 그날 밤 수연은 구명보트 위에서 파도를 바라보며 조용히 속으로 말했다. 나는 살아야 해. 그를 위해서라도. 차가운 바람과 어둠 속에서 수연의 결심은 흔들리지 않았다. 하지만 앞으로 펼쳐질 운명은 이제 시작일 뿐이었다. 바다 위는 여전히 차가웠다. 구명보트 위에서 한수연은 떨고 있었다. 눈앞에는 깜깜한 바다와 자신을 위해 모든 것을 포기한 준호의 모습이 파도 속에 사라진 장면이 선명하게 떠올랐다. 그녀의 심장은 두려움과 슬픔으로 무너지고 있었다. 손을 뻗으면 닿을 것만 같은 준호였지만 현실은 너무 잔인했다. 그는 자신을 살리기 위해 마지막 순간까지 희생했다. 수연은 자신의 마음속에서 처음으로 진정한 사랑의 무게를 느꼈다. 준호. 왜? 그녀는 떨리는 목소리로 바다를 향해 외쳤다. 하지만 바다는 조용했고 차갑게 파도를 흔들 뿐이었다. 그녀의 눈에 눈물이 가득 고였고 몸은 떨림을 멈추지 못했다. 구명보트에는 이미 몇 명의 승객이 올라와 있었다. 그들은 생존을 위해 서로를 도왔다. 수연은 간신히 담요를 둘러쓰고 주변 사람들에게 자신이 괜찮다고 위로하며 마음속 슬픔을 억누르려 했다. 하지만 그녀의 마음속에는 준호가 남긴 온기와 그의 미소가 여전히 생생했다. 그 순간 수연은 깨달았다. 그녀가 살아남아야 하는 이유는 단순히 자신을 위해서가 아니었다. 준호의 희생과 그가 남긴 사랑과 자유를 기억하며 자신의 삶을 살아야 한다는 사명감이었다. 그가 나를 위해 포기했다. 나는 그 희생을 헛되게 할 수 없어. 수연은 깊게 숨을 들이쉬고 담요를 더욱 단단히 두른 채 바다 위를 응시했다. 구명보트가 점점 구조선 쪽으로 나아가자 희망의 빛이 수평선 위로 떠올랐다. 그녀의 눈은 여전히 눈물로 젖어 있었지만 마음속에는 강한 결심이 자리 잡았다. 시간이 흐르고 구조선이 다가왔다. 수연은 구조원들의 손을 잡으며 배에 올라탔다. 다른 승객들과 함께 그녀는 안전하게 구조되었지만 마음속 깊은 곳에는 여전히 준호의 부재와 그날의 기억이 남아 있었다. 수연은 구명보트에서 마지막으로 바다를 바라보았다. 차가운 파도와 별빛 아래 그녀는 작은 속삭임을 했다. 준호. 나는 살아남았어. 너의 희생을 잊지 않을게. 그날 밤 그녀는 처음으로 마음속에서 진정한 자유와 책임을 느꼈다. 살아남은 자로서 준호와 함께했던 순간, 그리고 그의 희생을 세상에 알릴 책임이 자신에게 있다는 것을 알았다. 하지만 마음 한구석에는 여전히 민재의 그림자가 존재했다. 그는 수연이 살아남았다는 사실을 받아들이지 못했고 그녀를 완전히 통제하려는 집착은 더욱 깊어졌다. 수연의 여정은 이제 시작이었지만 그녀는 결코 흔들리지 않겠다고 마음속으로 다짐했다. 바다는 조용히 그녀의 속삭임에 답했고
별빛은 그녀의 눈물 위로 은은하게 빛났다. 살아남은 자의 결단과 잃어버린 사랑의 무게, 그 모든 것이 이제 수연의 삶 속에 자리 잡았다. 구조선 위, 한수연은 담요를 단단히 감싸 안고 바다를 바라보았다. 차가운 파도와 잔잔한 별빛 아래 그녀의 마음은 아직도 준호가 사라진 그 순간에 멈춰 있었다. 그가 보여준 미소, 손을 잡던 감촉, 바람 속에서 함께 웃던 기억이 눈앞을 스쳐갔다. 수연은 혼자 방에 앉아 스케치를 꺼냈다. 준호와 함께 걸었던 갑판, 그가 남긴 작은 그림들, 그리고 바다 위에 찬란했던 순간들을 다시 그리기 시작했다. 연필이 종이를 스치는 소리가 고요한 방 안에서 크게 울렸다. 그림 속의 준호의 눈빛과 그녀의 감정이 동시에 담겨 있었다. 준호. 내가 살아남았어. 당신을 잊지 않았어. 수연은 속삭이며 눈물을 연필로 묻혔다. 그림을 그리는 동안 마음속 슬픔이 조금씩 형태를 갖추며 세상 밖으로 나왔다. 그녀는 비록 그를 다시 볼 수 없지만 그의 존재를 자신의 예술 속에서 영원히 살릴 수 있다는 사실에 위안을 느꼈다. 그러나 현실은 여전히 그녀를 괴롭혔다. 민재는 사고 이후에도 여전히 그녀를 통제하려 했다. 그의 메시지와 전화는 끊임없이 이어졌고 차갑고 위협적인 어조는 그녀를 긴장하게 만들었다. 수연은 이제 단호히 마음을 정해야 했다. 그녀는 더 이상 그의 명령에 흔들리지 않겠다고 다짐했다. 수연은 자신의 마음을 그림으로 표현하며 준호와의 기억을 예술로 승화시키는 법을 배우기 시작했다. 그녀가 그린 그림들은 단순한 풍경이 아니었다. 그 안에는 준호의 희생, 바다 위에서 느낀 자유, 그리고 살아남은 자의 책임이 담겨 있었다. 친구와 동료들은 그녀의 작품에서 깊은 감정을 느꼈고 점차 사람들은 수연의 그림을 통해 그 이야기를 알게 되었다. 밤마다 바다를 바라보던 수연은 생각했다. 준호, 당신은 내 안에서 여전히 살아있어? 나는 당신을 위해 강해져야 해요. 눈물과 슬픔은 여전히 있었지만 그녀는 그 감정을 삶의 힘으로 바꾸는 법을 배우고 있었다. 그 과정에서 수연은 자신이 단순히 생존자가 아니라 이야기를 이어가는 사람임을 깨달았다. 준호와 함께했던 순간을 그림으로 남기는 것, 그가 보여준 자유와 사랑을 세상에 전하는 것, 그것이 이제 그녀의 사명이었다. 바다는 여전히 차갑고 조용했지만 수연의 마음속에서는 작은 불꽃이 타오르고 있었다. 슬픔 속에서도 살아남은 자의 힘과 잃어버린 사랑을 기억하며 나아가는 결심. 수연은 이제 단순한 재벌가의 딸이 아닌 자유와 사랑을 그리는 예술가로 다시 태어나고 있었다. 세월이 흘렀다. 한수연은 이제 단순한 재벌가의 딸이 아니라 한국을 대표하는 유명 화가가 되어 있었다. 그녀의 작품은 바다와 사랑, 희생의 이야기를 담아 많은 사람들의 마음을 울렸다. 하지만 그녀의 마음속에는 여전히 준호가 남아 있었다. 그의 미소, 손길, 그리고 그날 밤 바다 위에서 느꼈던 자유와 사랑. 수연은 오늘도 새로운 전시회를 준비하고 있었다. 벽에는 준호와 함께했던 순간을 그린 수많은 스케치와 그림들이 걸려 있었다. 관람객들은 그림 앞에서 숨을 죽이며 그의 희생과 수연의 감정을 느끼고 있었다. 그녀는 그림을 통해, 그리고 그림 속 준호를 통해 자신과 세상의 연결을 느꼈다. 전시회가 시작되자 수연은 사람들 앞에 서서 말을 했다. 이 작품들은 단순한 풍경이 아닙니다. 여기에 담긴 바다는 희생과 사랑, 그리고 자유의 의미를 상징합니다. 제가 살아남았기 때문에 그 이야기를 전할 수 있습니다. 관람객들의 눈에는 눈물이 맺혔고 수연 자신도 잠시 감정에 잠겼다. 그녀는 깨달았다. 준호가 남긴 것은 단순한 사랑이 아니라 삶의 힘과 책임이었다. 그의 희생 덕분에 그녀는 단순히 살아남은 것이 아니라 새로운 삶을 시작할 수 있었다. 전시회가 끝난 후 수연은 바다를 보기 위해 작은 미술관 옆 테라스로 나왔다. 붉게 물든 석양 속 차가운 바람이 그녀의 얼굴을 스쳤지만 마음은 따뜻했다. 그녀는 준호가 그곳에 있는 듯한 착각을 하며 속삭였다. 준호, 나는 약속했어. 당신을 잊지 않고
우리의 이야기를 전할게. 그 순간 그녀의 눈앞에 스치듯 떠오른 한 장면. 젊은 시절 바다 위에서 준호가 웃으며 그녀를 바라보던 순간. 수연은 눈을 감고 그 기억을 마음 깊이 간직했다. 그때 느낀 감정, 그 떨림, 그리고 그 순간의 희생과 사랑. 모든 것이 그녀를 지금의 사람으로 만들었다. 밤이 되어 전시회장이 조용해졌을 때 수연은 홀로 그림 앞에 섰다. 준호의 스케치를 바라보며 작은 미소를 지었다. 바다는 여전히 차갑고 조용했지만 그녀의 마음속 바다는 이제 평온했다. 살아남은 자로서, 사랑을 기억하는 자로서, 그리고 자신의 선택을 지킨 자로서 그녀는 새로운 삶을 시작했다. 그리고 먼 바다 위, 별빛이 반짝였다. 수연의 눈에 그 별빛은 준호의 미소처럼 따뜻하게 빛났고 그녀는 속으로 다짐했다. 이제 나는 우리의 이야기를 세상에 전할 거야. 세월이 흘러 한수연은 이제 노인이 되어 있었다. 수많은 그림과 전시회로 사람들의 마음을 울린 그녀지만 마음속 깊은 곳에는 여전히 준호의 기억이 자리 잡고 있었다. 그의 희생, 바다 위에서의 마지막 눈빛, 그리고 그 순간 느낀 자유와 사랑은 결코 잊히지 않았다. 그날 수연은 오래전 사고가 난 블루던의 잔해가 남아있는 바다로 향했다. 배의 잔해 위에 서서 차가운 바람을 맞으며 그녀는 잠시 눈을 감았다. 파도는 잔잔히 부서졌고 바다는 그때처럼 냉정하고 고요했다. 하지만 그녀의 마음은 평화로웠다. 나 약속 지켰어. 수연은 떨리는 목소리로 속삭였다. 끝까지 살아냈어. 눈물이 그녀의 얼굴을 타고 흐르며 바다로 떨어졌다. 찬바람 속에서 그녀의 마음은 준호에게 닿는 듯했다. 마음속에서 그의 미소가 떠올랐고 그가 남긴 자유와 사랑의 의미가 더욱 선명해졌다. 그녀는 이제 살아남은 자로서의 책임과 선택을 온전히 이해했다. 수연은 천천히 바다를 바라보며 그림 속 기억들을 마음속에 다시 그렸다. 젊은 시절, 준호와 함께한 가판의 바람, 숨죽이며 나눈 미소, 그리고 그날 밤 준호가 자신을 위해 희생했던 순간. 모든 것이 그녀를 오늘의 그녀로 만들었다. 바다는 여전히 냉정했지만 그녀의 마음속에서는 따뜻한 불꽃이 타올랐다. 살아남은 자로서 그녀는 준호의 기억을 세상에 전했고 사랑의 의미와 자유를 그림으로 남겼다. 이제 그녀는 과거와 화해했고 준호와의 약속을 지켰다는 사실에 안도했다. 잔해 위에 서 있는 그녀의 모습은 차가운 바다와 대비되어 더 강렬하게 느껴졌다. 시간이 지나도 변치 않을 사랑, 그리고 희생의 의미. 수연은 마지막으로 바다를 향해 속삭였다. 준호. 우리는 영원히 함께야. 그녀의 눈빛과 바다의 파도가 만나 조용히 세상과 화해하는 듯한 순간이 흘렀다. 바다는 대답 대신 잔잔히 출렁였고 세상은 그녀가 남긴 그림과 이야기로 그들의 사랑을 기억할 것이었다. 그렇게 한수연은 끝까지 살아남았다. 그녀의 삶과 예술 속에서 준호는 영원히 남아있었고 바다는 그들의 사랑과 희생을 조용히 품고 있었다.